สวัสดีเด้อจ้า ตุ๊กตาพาฝันค่ะ พ้อกันอีกแล้วจ้า หน้าสวนหลังบ้านคือเก่าจ้า คลิปนี้เอื้อยเต๋อค่ะ นั่งตากแดด มาเด้อ มานั่งตากแดดนะเอ้ย นั่งตากแดดนี่ก็ต้องเงยหน้าขึ้นเบิ่ง เบิ่งมุมกล้องกันค่ะ เดี๋ยวมันน่ะมืด อ่ะ เอาแบบนี้เอาเนาะค่ะ นั่งตากแดดแบบสบายๆ เนาะ นั่งตากแดดตอนบ่ายๆ ค่ะ ตอนเช้าๆ บ่มีแดด ฟังเสียงนกฮ้องเพลงให้ฟังเนาะค่ะเนาะ นั่นมีแฮงเด้อจาน แดดออกกะอ่อนๆ ซะมีแฮง มีแฮง ออกฮ้อนซ้ำมื้อนี้หั่นเอ้ยหั่น ลมเย็นๆ ซะ ธรรมชาติเนาะค่ะเนาะ ธรรมชาติคือทุกอย่างแม่นบ่ เสียงเพลงก็คือนกร้องฟังเพลงเนาะ นกกันเปล่งเสียงฮ้องเพลงให้ฟัง มีหลายชนิด ลมก็พัดเย็นๆ แดดออกซะค่ะ คัก อันนี้เย็น บรรยากาศดีมื้อนี้ ตอนนี้นะบรรยากาศดี อันนี้ก็คลิปผ่อนคลายเนาะค่ะเนาะ อยู่นำสวนหลังบ้าน นั่งอันดื่มกาแฟ นั่งตากแดด นั่งคุยกันกับพ่อแม่พี่น้องค่ะ อันนี้ก็เป็นอีกบรรยากาศหนึ่งเนาะค่ะเนาะ เอ้า วันนี้เอื้อยก็สิอัน มันน่ะเหิงโพดซะบ่นี่ เบิ่ง เอื้อยก็บ่ฮู้จักมันจักนาทีแล้ว มันแดดมันส่องมันเลยบ่เห็นเลยนี่ค่ะ คิดว่ามันน่ะเหิงไป เอิ้นน่ะหยุดเด้อมื้อนี้เด้อ บัดนี้ก็เจอกันคลิปหน้าเด้อค่ะ คลิปนี้ก็สไตล์เอื้อยตุ๊กตาพาฝัน นั่งตากแดด อยู่สวนหลังบ้านค่ะ เจอกันคลิปหน้า สวัสดีเด้อจ้า